คนเจ้าของเลี้ยงก็บ่ฮู้ความหมาย อันนี้ก็คือเป๋นข้อสังเกตว่า ถ้าเฮาทำผิดหน้าตี้แล้ว บางทีมันจะได้ดี มันก็บ่ได้ดีสักกำ ถ้ามันเกินตี้เกินตางไป มันก็อาจจะเป๋นผลเสียสำหรับเฮาได้เหมือนกั๋น อันนี้ก็เป๋นสิ่งสำคัญ เพราะฉะนั้นก๋านล้างหน้า ใจ๊น้ำใสล้างหน้าแล้วก็ต้องมีใจ๊น้ำธรรมล้างใจ๋ น้ำธรรมเป๋นสิ่งสำคัญตี้จ๋ำเป๋นจะต้องล้างตึงวัน ตึงวัน ตึงวัน ก็เพราะว่าใจ๋ของเฮานั้น มันฮับเอาสิ่งสกปรกเข้ามา เข้ามาตึงวัน ตึงวันอะ ใจ๋ตี้มันมาใหม่ๆ เนี่ย เปิ้นบอกว่าเป๋นใจ๋ตี้บ่ได้แปดเปื้อนด้วยอะหยัง ตี้เป๋นใจ๋ดวงแรกนั่นนะ ใจ๋ดวงแรกแต๊ๆ นั่นนะ บ่ใจ้ใจ๋ดวงถัดมา ใจ๋ดวงแรกแต๊ๆ นะ เป๋นใจ๋ตี้บริสุทธิ์ผุดผ่อง ใสสะอาด แต่เข้ามาอยู่ในสิ่งแวดล้อม ในลักษณะต่างๆ กั๋น ใจ๋ตี้เกยสะอาดก็เลยแปดเปื้อนไปโดยสิ่งสกปรกต่างๆ จะสังเกตว่าละอ่อนตี้เกิดมาใหม่นี่ ใจ๋ของเขายังบ่ถูกกิเลสตังนอกเข้าไปพอกพูนเตื้อ บ่มีกิเลสนักเตื้อ ก็บ่มีก๋านสร้างความเดือดร้อนใดๆ บ่มีปัญหาหยังนัก พอใหญ่ขึ้นมา ใหญ่ขึ้นมา ถูกสภาพแวดล้อมตี้เป๋นตั๋วกิเลสต่างๆ เข้ามาพัวพัน เข้ามาแปดเปื้อน จิตใจ๋ก็ลู่ไปต๋ามความต้องก๋านของกิเลสตัณหา แล้วก็สร้างปัญหาต่างๆ ขึ้นมาหื้อกับเจ้าของมัน เจ้าของจิต เจ้าของใจ๋ เนี่ย เปิ้นเถิงบอกว่าหื้อใจ๊น้ำธรรมนี่ล้างจิตล้างใจ๋ ล้างหื้อมันสะอาด ก๋านล้างจิตล้างใจ๋ก็เหมือนกับแปรงฟันนี่แหละ ญาติโยมตังหลาย ก๋านแปรงฟันนี่ ใจ๊ยาสีฟันแปรงเข้าไปตึงวันตึงวัน บางวันก็บ่มีหยังอะ แต่ว่าก็ต้องแปรง เพื่อจะหื้อมันเกิดความสะอาดสดใสอยู่ จิตใจ๋ของเฮาก็เช่นเดียวกั๋น ต้องแปรงมันตลอด เอาอะหยังเข้าไปคอยตี้เป๋นยาสีฟัน ยาสีใจ๋ ยาสีฟันนี่ใจ๊ยี่ห้อหลายๆ ยี่ห้อดู แต่ยาสีใจ๋นี่ ใจ๊ยายี่ห้อเดียวอะ ของพุทธโอสถ ของบริษัท พุทธบริษัทผลิตขึ้นมา ก็ใจ๊ยี่ห้อฮิริ และยี่ห้อโอตตัปปะ สองอันนี่ ยี่ห้อฮิริโอตตัปปะ มันจะเขียนติดกล่องหั้นเลยอะ ฮิริโอตตัปปะ ความละอายแก่ใจ๋ ความเกรงกลัวต่อบาป สองอย่างนี้คอยเอาล้าง คอยเอาแปรง เอาแปรงใจ๋อยู่ตลอดเวลา เอาขัด เอาถู เอาส่วย เจ็ด ล้าง ขัดสี แล้วก็ตบแต่งด้วยเครื่องสำอางต่างๆ ตี้ต้องก๋านเนาะ ล้างใจ๋ด้วยน้ำธรรมกำสอน เอาหิริความละอายแก่ใจ๋ คอยสกัดกั้นสิ่งชั่วร้ายต่างๆ ตี้มันจะเข้ามา มีสติคอยควบคุม กึ๊ดก่อนตี้จะว่า กึ๊ดก่อนตี้จะเยียะจะทำอะหยัง บ่ใจ้ว่ามีเสียงเข้ามาตางหู ถูออกตางปากทันที ถ้าอย่างอี้เนี่ยมันเป๋นอันตราย เปิ้นเถิงบอกว่าเสียงเข้าหูนี่ หื้อมันอยู่ในตั๋วในใจ๋ในหูหั้นเหียกำก่อน ไปฟังหื้อมันเข้าเถิงใจ๋เตื้อ ถ้ามันเข้าเถิงใจ๋แล้วมันยุ่งยาก มันจะล้างยาก หื้อมันตึกหูนี่ก่อน เสียงเข้ามาตางหูปุ๊บ มีสติคอยควบคุม มีสัมปชัญญะคอยกลั่นกรอง สติควบคุมเป๋นเสียงดีเสียงฮ้าย เสียงยกย่องสรรเสริญ หรือว่าเสียงติฉินนินทา ถ้ามันมาตึกหูแล้วก็ใจ๊สติสัมปชัญญะคอยควบคุม เป๋นเสียงอะหยัง เสียงของใผ หื้อมันอยู่ตี้หั้นก่อน ไปหื้อมันฟั่งสดเข้าไปในใจ๋เตื้อ ถ้ามันเข้าไปในใจ๋แล้วมันก็จะไปทำหื้อใจ๋ขุ่นมัว ทำหื้อใจ๋สกปรกแหละ เพราะว่าสิ่งเหล่านั้นมัน เปิ้นเรียกว่าเป๋นโลกธรรมอะเนาะ โลกธรรมตี้มันมีอยู่กับโลกนี่ เสียงติฉินนินทา เสียงเล่าขวัญ เสียงด่า เสียงแจ้งหมู่นี้ เสียงค้อนขอดอะหยังหมู่นี้นะ พอมันเข้ามา ถ้ามันเข้ามาตึกหู ถ้ามันอยู่แค่นั้น มันบ่เข้าไปเถิงใจ๋ มันจะได้บ่ขยายความ ญาติโยมตังหลาย มันจะได้บ่ขยายความนะ มันตึกหั้น แต่ถ้ามันเข้าไปเถิงใจ๋แล้วมันขยายความนะ มันขยายความจะใด ถ้าเป๋นเสียงด่า ถ้ามันเข้าไป ถ้าเฮาบ่มีสติไว้ บ่คอยกั้นไว้ตี้หูนะ ถ้ามาเฮาปล่อยหื้อมันหลุดเข้าไปตางใจ๋ ถ้าเป๋นเสียงด่า มันจะใด พอเสียงด่าปุ๊บ เข้ามาปั๊บ มันก็จะด่าตอบเลยเนี่ย แต่ความไวของใจ๋นะ มันผสมประสานกั๋นเสร็จเรียบร้อย แล้วเถิงได้ด่าออกไป พอด่าออกไปปุ๊บ นั่นสำเร็จรูปละ สำเร็จรูป ผ่านไปเถิงใจ๋แล้ว พอใจ๋ไปผสมผสานเป๋นรูปเป๋นร่างขึ้นมา มันก็ด่าตอบไปแถม คนตี้ด่ามา คนตี้ด่า หรือว่าคนตี้เล่าขวัญเฮา ตี้ด่าเฮา ตี้นินทาเฮาเนี่ย หรือจะนินทาคนอื่นก็แล้วแต่ เล่าขวัญคนอื่นก็แล้วแต่ มันมีน้ำหนักน้อยเดียวนะ สมมุติว่ามีน้ำหนักสัก 5 ขีดนี่นะเนาะ ตี้เฮาได้ยินมามันมีน้ำหนักแค่ 5 ขีด แต่พอมันเข้าไปเถิงใจ๋ เข้าไปเถิงความฮู้สึกในใจ๋ของเฮาแล้ว เฮาบ่ตันได้ควบคุมมันเนี่ย พอมันไปเถิงใจ๋ มันไปผสมผสานกั๋นแถม ตึงของเฮาตี้มีอยู่ก่อนแล้ว เอามาเปาะกับของใหม่ตี้เข้ามาใหม่นี่ มันก็เพิ่มน้ำหนักขึ้นไปแถม จาก 5 ก็ก๋ายเป๋น 10 ถ้าเป๋นสิ่งตี้ดีก็ทำหื้อมีน้ำหนักนัก 10 ถ้าเป๋นสิ่งตี้เลว เป๋นเรื่องตี้เลวร้าย มันก็มีน้ำหนักเพิ่มขึ้น เพราะฉะนั้นผู้ตี้มีน้ำหนัก ผู้ตี้มีน้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้าอยู่ในจิตในใจ๋ ตี้เรียกว่ามีสติสัมปชัญญะอยู่เนี่ย สิ่งตี้เข้ามาในจิตในใจ๋นั้นก็บ่เถิงกับทำหื้อเฮาได้เสียศูนย์ คอยประคับประคองอยู่ คอยประคับประคอง คอยดูแล คุ้มกั๋นมัน บ่หื้อมันขยายความต่อไปนัก มันจะบ่มีโต้ษ มีพิษ มีภัย กับตั๋วของเฮาเอง เพราะเฮาบ่ไปเพิ่มน้ำหนักหื้อมัน ลองสังเกตผ่อเต๊อะ ก๋านเพิ่มน้ำหนักนี่นะ ถ้าหากว่าเฮาโดนกำเล่าขวัญ กำด่า แล้วคนตี้มาด่าของเฮามันโยนหื้อน้ำหนักมีเพียง 5 แต่ถ้าหากว่าเฮาบ่ได้สกัดกั้นไว้ มันสดเข้าไปเถิงใจ๋ มันก็เอาไปผสมผสานกับพื้นฐานตี้มันมีอยู่ก่อนแล้วอยู่ในใจ๋เฮาเนี่ย ตั๋วกิเลสตั๋วนั้นน่ะ เมื่อผสมผสานกั๋นปุ๊บ มันก็เพิ่มเป๋นพลังขึ้นมา จากน้ำหนักมีแค่ 5 ก็ก๋ายเป๋น 10 เพราะจาใด เพราะมันโดยธรรมชาติของมันว่า ถ้าบ่มีน้ำหนักนักเพียงพอนี่ มันบ่สามารถตี้จะไปข่มคู่ต่อสู้ หรือว่าข่มคนตี้มาว่าเฮานี่ หื้อมันลงได้ เพราะฉะนั้นมันจะต้องนักกว่า เออ มันด่ามาแฮงหมกอี้ เวลาเฮาจะด่าปิ๊กนี่ต้องแฮงกว่าเขา นี่ ต้องใจ๊กำตี้แฮงกว่า รุนแรงกว่า เฮาลองสังเกต เพราะว่าคนตี้ผิดกั๋นนี่ มันบ่ใจ้อู้กั๋นก้อยๆ นะ เออ ถ้าคนผิดกั๋นนี่ มันต่างคนต่างจะใจ๊พลังอะ ใจ๊เสียงดังขึ้น ดังขึ้น ดังขึ้น จะได้ว่าต้องอย่างอั้น ก็เพราะว่ามันไปเพิ่มพลังอะ มันไปเพิ่มพลังในใจ๋ปู้นน่ะ เออ ขาดสติ ขาดสัมปชัญญะ มันหลุดเข้าไปในใจ๋ได้ มันก็ไปผสมผสานกับของเดิมตี้มีอยู่ แล้วก็พ่นออกมา เออ มันจะสั่งว่าต้องเป๋นเพิ่มพลังขึ้นมานะ ถ้าบ่อั้นเอามันบ่อยู่นะ เอะ ต้องข่มคู่ต่อสู้หื้อได้ ได้โดยใจ๊น้ำหนักของเสียง ใจ๊น้ำหนักของก๋าน ของกำตี้จะอู้ออกไป ตี้จะว่าออกไป นี่ แนวน้ำธรรมจึงเป๋นสิ่งสำคัญตี้ว่าเฮาจะต้องล้างจิตล้างใจ๋ เอามาล้างสิ่งเหล่าเนี้ย สิ่งตี้มันเข้ามาหาเฮาตึงมื้อตึงวันนี่แหละ บ่ว่าเฮาจะเป๋นคนเฒ่าคนแก่ บ่ว่าเฮาจะเป๋นคนหนุ่มคนก๋ำ จะเป๋นคนพิกลพิก๋าน หรือจะเป๋นคนมีร่างกายสมบูรณ์ เออ มันเข้ามาได้ตังนั้น แล้วเมื่อมันเข้ามาได้แล้ว มันก็พร้อมตี้จะออกไปได้เหมือนกั๋น มันก็พร้อมตี้จะออกไปได้เหมือนกั๋น ถ้าเฮามีสิ่งกีดขวาง มีเครื่องจ้วยสกัดกั้นเอาไว้ ก็คือมีสติสัมปชัญญะ มีหิริความละอายแก่ใจ๋ มีโอตตัปปะความเกรงกลัวต่อบาป มีหิริความละอายแก่ใจ๋ โอตตัปปะความเกรงกลัวต่อบาป เมื่อสิ่งเหล่านี้มีอยู่ในความฮู้สึกของเฮาอยู่เนี่ย เออ พลังตี้จะพ่นออกไปนั้น ปุถุชนเนาะ มันตึงมี แต่เป๋นพลังตี้มันจะอ่อนกว่าตี้เฮาบ่ได้ควบคุมเอาไว้ เถิงจะมีก๋านแสดงออกก็แสดงออกเหนียมๆ แสดงออกแบบคนตี้เรียกว่าคนมีปัญญาเนาะ เออ จะโต้ตอบ ก็โต้ตอบไปพ่อง แต่บ่โต้ตอบแบบขิงก็รา ข่าก็แรงอย่างเนี้ย บ่โต้ตอบในลักษณะนั้น ก็เพราะอาศัยน้ำธรรมคอยประคับประคองจิต ประคับประคองใจ๋ หื้ออยู่ในระดับ อยู่ในระดับตี้พอประมาณอี้เนาะ เออ ตี้พอประมาณ พอประมาณ พอประมาณนี่ก็คือวิสัยของเฮาเป๋นปุถุชน วิสัยของผู้ตี้เป๋นปุถุชน ขีดความจ๋ำกัดของระดับจิตใจ๋มันก็มีอยู่ เออ มันก็มีระดับนึ่ง ถ้าเกินจากนั้นไปมันก็บ่ใค่ไหว เออ มันก็ฮับบ่ใค่ได้เนาะ เมื่อฮับบ่ได้มันก็ทะลุออกไป เถิงแม้ว่าเฮาจะเป๋นปุถุชน แต่เฮาก็เป๋นปุถุชนตี้ เป๋นปุถุชนตี้เกยได้ยินได้ฟังน้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้ามาพ่องนะ ได้ฟังน้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้ามาพ่องอย่างนี้ อันนี้ก็จึงทำหื้อจากหนักก็จะก๋ายเป๋นเบาขึ้นมาได้ เพราะอะหยัง ก็เพราะว่าเฮา เฮาได้มี เฮามีสิ่งตี้จะหักห้ามเนาะ มีสิ่งตี้หักห้าม มีสิ่งตี้คอยผ่อนหนักหื้อเป๋นเบา มีความฮู้ ความฮู้สึก ความเข้าใจ๋ แล้วก็สามารถตี้จะ บรรเทา หื้อเบาบางลงไปได้ โดยความ อะหยังอะ โดยความฮู้เต้าทัน ฮู้เท่าทัน ฮู้เท่าทันความอยากจะตอบโต้หื้อมันรุนแรง ไปกว่าเสียงตี้มันเข้าหาเฮา นั่นเอง อันนี้เป๋น ข้อคิดหรือว่าเป๋นข้อตี้เฮาได้ปะตึงวันตึงวันอะนะ ตราบใดตี้เฮายังใจ๊จีวิตอยู่ เฮาก็จะปะสิ่งเหล่านี้ ได้ปบได้ปะ แต่ก็อย่างว่านั่นเนาะ เมื่อเฮาได้ปบได้ปะสิ่งเหล่านี้ เหตุก๋ารณ์ต่างๆ เหล่านี้ ก็พยายามใจ๊เกราะป้องกั๋น ใจ๊เกราะป้องกั๋น เมื่อเฮาตกไป อยู่ในข่ายตี้ต่ำกว่า ตี้มันเข้ามาหาเฮา กิเลสหรือว่าความชั่วร้ายต่างๆ มันจะเข้ามาตางหูตางต๋า เข้ามาตางลิ้น ตางใดก็แล้วแต่เต๊อะ ในประสาทตังห้า ทวารตังหกเนี่ย เมื่อมันเข้ามาแล้ว ถ้าเฮามีสติสัมปชัญญะคอยยับยั้งชั่งใจ๋ มีหิริโอตตัปปะ คอยเป๋นเครื่อง ค้ำจุนอยู่ จากหนักก็จะก๋ายเป๋นเบาขึ้นมา ปกติแล้วถ้าเฮาบ่มีสิ่งเหล่านี้นี่ มึงแรงมากูก็จะต้องแรงไปเนี่ย ต้องข่มกั๋นหื้ออยู่เนี่ย ก๋านข่มเขานี่ เฮาลองสังเกตผ่อ คนตี้มันผิดกั๋นอย่างตี้ว่าตะเจ้านะ ตะกี้อะ คนมันผิดกั๋นนี่ บ่มีใผอะ ตี้ว่าเวลามันรุนแรง มันอู้ดังมาเนี่ย มันว่าดังมาเนี่ย จะมีแหมคนแหมฝ่ายนึ่ง อ่อนย่อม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  เดี๋ยวก่อนก้าตั๋วเอง ฟังเปิ้นก่อน เฮ้ย มันมีน้อยนะ มีน้อย เกือบจะบ่มีเลยอะ ฟังเปิ้นก่อนก้า มันพอแรงมาก็ต้องแรงไป โดยธรรมชาติ โดยสัญชาตญาณน่ะ มันจะต้องข่มฝ่ายตรงข้ามหื้อได้ นั่นโดยสัญชาตญาณ หรือว่าโดยธรรมชาติ ของปุถุชน เฮาก็เป๋นปุถุชนเหมือนกั๋นนั่นแหละ บ่ใจ้ใผตี้ไหน บ่ใจ้ผู้ตี้เป๋นอริยบุคคล แต่เฮาก็จะได้ ในฐานะตี้เฮาเป๋นปุถุชนตี้ เกยได้ยินได้ฟังมานักเนาะ ได้ยินได้ฟังมานัก โทรศัพท์มาเป๋นจาใดตุ๊ลุง ตุ๊ลุงฟังอยู่เน่อ เป๋นจาใดพ่องธรรมะวันนี้ โอ้ เข้าใจ๋ดีขนาด ม่วนดี เนาะ เวลาไปตอบตุ๊ลุงเปิ้น ตุ๊ลุงแต่ละต๋น แต่ละต๋นฮับโทรศัพท์เปิ้นก็ถามนะ เป๋นจาใดพ่องคุณโยม วันนี้ธรรมะเป๋นจาใดพ่อง โอ้ เข้าใจ๋ดีขนาด อันเนี้ยคือสิ่งตี้เฮาเซาะเพิ่มเสริมเข้าไป เข้าใจ๋ดีก็คือสามารถตี้จะนำไปประพฤติปฏิบัติได้ เอาไปลดหย่อนผ่อน เอาไปลดหย่อนภาษีนะ นี่บ่ใจ้ใบอนุโมทนาเน่อ แต่ก็เอาไปลดหย่อนได้นะ ลดหย่อนภาษีหยัง ลดหย่อนภาษีของปุถุชน ลดหย่อนภาษีของความโกรธความเกลียด แทนตี้มันจะมีภาษีนัก เฮาก็เอาไปลดหื้อมันลง ลดหื้อมันลง โดยก๋านมีหิริความละอายแก่ใจ๋ ตี้จะโต้ตอบฝ่ายตี้มันมาต่ำอยู่แล้ว ถ้าเฮาโต้ตอบ เฮาจะต้องต่ำกว่านั้น เถิงจะโต้ตอบแบบสะใจ๋สาใจ๋ แล้วเฮาก็มีหิริความละอายแก่ใจ๋ก่ะ เฮาอยู่ในวัยไหน เฮาอยู่ในเพศใด เพศสมณะ ฆราวาส หรือว่าในเพศหญิงเพศชายเนาะ อยู่ในวัยไหน อยู่ในวัยเด็ก วัยหนุ่มวัยสาว หรือว่าอยู่ในวัยชรา วัยชรา วัยผู้สูงอายุเนี่ยเนาะ วัยชรา วัยผู้สูงอายุ เมื่อเฮาฮู้อย่างนี้ ก๋านตี้จะโต้ตอบออกไป มันจะมีสัมปชัญญะ มีสติละกำนี้ จะกึ๊ดได้ละ กึ๊ดได้ละ ถ้าเฮาไปโต้ตอบแบบรุนแรง เฮาต้องย่อตั๋วของเฮาต่ำตี้สุด ต่ำกว่าเขา เถิงจะโต้ตอบเขาได้อย่างสะใจ๋ แต่ถ้าหากว่าเฮาจะโต้ตอบแบบคนตี้สูงกว่าก็โต้ตอบได้ โต้ตอบได้ โต้ตอบแบบผู้ตี้สูงๆ เพราะว่ามีสติคอยกำหนดอยู่ ฮู้ตั๋วอยู่ ว่าเฮาเป๋นใผ จะใจ๊กำอู้อย่างใดกับบุคคลประเภทใด มันมาในรูปร่างแบบใด เฮาจะโต้ตอบไปแบบใดเนี่ย มันแรงมาเฮาแรงไปกา หรือว่ามันแรงมาเฮาเฉยๆ กา มันแรงมาเฮาก็ก้อยๆ อ่อนปิ๊กไปกา แต่ตอบแบบนุ่มๆ เชือดแบบเย็นๆ เฉียบๆ กา เนี่ย นี่ก็ถ้าหากว่ามีสติควบคุมอยู่ มันก็ตอบโต้กั๋นได้ ตอบโต้กั๋นได้ดี แต่ถ้าหากว่าขาดสติแล้ว โอ้ ไปกั๋นใหญ่แล้วเนอะ ไปกั๋นใหญ่ละ เรื่องก๋านขาดสติสัมปชัญญะเนี่ยนะ ญาติโยมตังหลาย เผลอๆ นี่บ่ฮู้จักอะ เป๋นลูก เป๋นป้อ เป๋นแม่ เป๋นอะหยัง บางทีมันก็เถิงกับกึ๊ดตี้จะทำร้าย เข่นฆ่า เพราะขาดหิริความละอายแก่ใจ๋ ขาดสติความระลึกได้ กึ๊ดได้ จะทำสิ่งตี้บ่น่าทำมันก็ทำ เมื่อบ่น่าทำมันก็ทำ เพราะว่ามันขาดความละอายแก่ใจ๋เหียแล้ว ขาดความเกรงกลัวต่อบาปเหียแล้ว ในสมัยก่อนปู๊น สมัยก่อนปู๊น มีปู่เศรษฐีคนนึ่ง นี่จะเล่าหื้อฟัง มีปู่เศรษฐีคนนึ่ง วันนั้นปู่เศรษฐีคนนี้เข้าไปเฝ้าพระราชา เข้าไปเฝ้าพระราชาต๋ามปกติ ปกติของปู่เศรษฐีนี่จะต้องไปเฝ้าพระราชา 2-3 วันไปเตื้อกา 6-7 วันไปเตื้อกา มีอยู่วันนึ่ง ขวายมาสักหน้อยนี่กะ ขวายมาสักหน้อย เมื่อเจ๊าก่อนงาย จะไปเข้าเฝ้าพระราชา เดินจากบ้านของตั๋วเองไป พอไปเถิงเขตพระราชฐาน จะเข้าไปในพระราชวังละ พอดีมีต้านปุโรหิตต้านนึ่งสวนตางออกมา ต้านหมอนี่เป๋นหมอดูตวยนะ เป๋นหมอดู เป๋นหมอดูประจ๋ำราชสำนัก สวนตางออกมา ก็เลยถามว่า โอ้ ต้าน วันนี้ต้านเศรษฐีมาหา มาเข้าเฝ้าจ๊าไปเนาะ มาขวายเนาะ ต้านเศรษฐีก็ถามว่า โอ้ ขออภัย วันนี้มีภารกิจ เลยมาจ๊าไปหน่อย เป๋นจาใดพ่องต้าน วันนี้ได้ไปดูเมื่อดูหมอ ดูดวงดูจะต๋าของบ้านเมืองแล้วเป๋นจาใด ต้านได้กล่าวรายงานพระเจ้าอยู่หัวว่าจาใดพ่องนี่เนาะ หื้อเฮาว่าต้านปุโรหิตดีกว่าเนาะ จ๋ำบ่ได้ละ ต้านปุโรหิตก็บอกว่า โอ้ วันนี้ได้ไปกราบทูลถวายรายงานเรื่องโหราโชคชะตาราศี ดวงของเมืองหื้อพระเจ้าอยู่หัวได้ฟัง ต้านว่าจาใดพ่อง มีความสำคัญก่อ ก็อย่างอื่นอย่างไก๋ก็มีอย่าง มีอยู่เรื่องนึ่งตี้ก็ได้กราบทูลถวายไป เรื่องนั้นก็คือว่า ได้กราบทูลไปว่า วันนี้เป๋นวันดี วันนี้เป๋นวันดี ถ้าละอ่อนตี้เกิดวันนี้นี่จะเป๋นละอ่อนตี้โจคดี มีวาสนา จะได้เป๋นเศรษฐีมหาเศรษฐีในวันตังหน้าอย่างแน่นอน ปู่เศรษฐีก็ดีอกดีใจ๋ กึ๊ดขึ้นมาได้ว่า โอ้ เมียของเฮาก่ำลังท้องแก่ โอ้ ก่ำลังท้องแก่ ใก้จะคลอดเต๋มทีแล้ว สาธุ ขอหื้อมันคลอดวันนี้เต๊อะ เสร็จแล้วก็เข้าไปเฝ้าพระราชา อู้ไปอู้มา ใจ๋ก็ฮ้อนวับวับ กึ๊ดเถิงภรรยาตี้อยู่ตังบ้าน ขอหื้อมันคลอดวันนี้เต๊อะ ขอหื้อมันคลอดวันนี้เต๊อะ แล้วเมื่อถวายรายงานอะหยังต่างๆ หื้อพระราชาเสร็จพ่องบ่เสร็จหลายก็ขอตั๋วปิ๊กฝั่งมาบ้าน ฝั่งมาบ้าน มาเถิงบ้านบอกหื้อเมียมัน ว่าละอ่อนเต๊อะ ถ้าเกิดวันนี้นะ หมอโหรเปิ้นว่าจะได้เป๋นมหาเศรษฐีวะ ตั๋วเองเกิดเต๊อะ บอกหื้อเมียมันเกิด เมียมันก็บอกว่า โอ้ เรื่องอย่างอี้มันไปเป๋นบังคับกั๋นได้จาใด คนจะเกิดตุ๊เจ้าจะสิกเนี่ย มันไปฮู้เวล่ำเวลาหยัง มันจะเกิดเมื่อใดก็มันก็เกิด มาบอกอี้บ่ได้ บ่จ้าง เกิดจะเป๋นอะหยังก็จ้างเต๊อะ เถิงจะเป๋นพระเจ้าอยู่หัวก็จ้างเต๊อะ เยียะบ่ได้ละ ปู่เศรษฐีก็เลยหมดหวัง โอ้ ภรรยาของเฮาบ่เกิดแน่นอนละวันนี้ จาใดจาใดก็ขวายมาก็ขวายมาติ๊กๆ เกิดก็บ่เกิดสักเตื้อ ก็เลย ปู่เศรษฐีก็เลยบอกหื้อคนใจ๊แหละ สูเขาไปตระเวนถามลอ วันนี้ ละ ใผบ้านคนบ้านไหนหลังใด ตี้มีละอ่อนเกิดมาเป๋นป้อจายในวันนี้ บอกเลยเน่อ ถ้าเป๋นป้อจายเกิดในวันนี้เนี่ย ป้อเศรษฐีเปิ้นจะซื้อเอาไปเป๋นลูกบุญธรรม 1,000 กหาปณะ โอ้ 1,000 กหาปณะนี่กี่บาทก็บ่ฮู้เน่อ ถ้าจะหลายสิบอยู่เนาะ ถ้าหากว่าเป๋นป้อจายวันนี้ เกิดมาในวันนี้เนี่ย ป้อเศรษฐีเปิ้นจะขอซื้อ จะขอเอาไปเป๋นบุตรบุญธรรม เขาก็ไปเซาะหาใผตี้ไหนก็บ่มี ไปเซาะตี้ไหนก็บ่มี ไปปะใส่บ้านหลังนึ่ง ซึ่งเป๋นบ้านคนยากคนจ๋นเหมือนกั๋น เป๋นบ้านคนยากคนจ๋น เป๋นคน ถ้าจะว่าไปก็คือเป๋นคนขนขยะ เป๋นรถฮับขนขยะนี่ก่ะ อย่างบ้านเฮานี่ก่ะ รถฮับจ้างขนขยะของเทศบาลก่า ของ อบต. ก่า ไปบ้านหลังนั้นน่ะ ไปปะใส่ละอ่อนไห้อะแว่อะแว่อยู่ ก็ถามละอ่อนนี่มันเกิดเมื่อใดนี่ ก็เกิดเมื่อใดบ่ฮู้นะ ถ้าจะเกิดเมื่อเจ๊านี่ก่ะ ข้าไปขนขยะนะ ขนขยะไปขว้าง ไปปะในถังขยะหั้นน่ะ ก็เลยเอามาซ่วยล้างขัดสีเช็ด อาบน้ำอาบท่า แล้วก็เอามานอนในเบาะนี่นี่ โอ้ คนใจ๊ของเศรษฐีดีอกดีใจ๋ ก็เลยไปขอซื้อกับคนตี้เปิ้นขนขยะนั่นนะ เออ สมมุติเรื่องมันง่ายดีเนาะ เข้าใจ๋ง่ายดี เออ ก็ไปขอซื้อ ซื้อ ตั้งราคาต่ำๆ ตั้งแต่ 5 บาท 10 บาทขึ้นไป บ่ขายเต้าฮอดจ๋นเถิง 1,000 กหาปณะ สูงสุดละ โอ้ คนมันคนยากคนจ๋นเนาะ อย่าว่าแต่ 1,000 กหาปณะเลย แค่ 300 บาท 500 บาท เปิ้นหื้อไปลงทะเบียน ก็ต้องไปลงทะเบียนจ๋นได้อะ ถ้าบ่ไปลงทะเบียนจะหมดสิทธิ์แล้วเนี่ย เออ ปากั๋นไปลู่ก็ไปลงทะเบียน เออ เพื่อจะหื้อได้รับเงิน รับเงินจ้วยเหลือเนาะ เออ ป้อขยะก็เลยขายละอ่อนนั้นหื้อปู่เศรษฐีไป ปู่เศรษฐีได้ละอ่อนนั้นก็ดีอกดีใจ๋ ภูมิอกภูมิใจ๋เป๋นอย่างยิ่ง ว่า โอ้ เฮาจะได้ลูกละ จะเอามาเป๋นเศรษฐีแตนเฮาในวันตังหน้า เพราะว่าก๋านเป๋นเศรษฐีในสมัยนั้นนี่ เปิ้นจะต้องเป๋นเศรษฐีตี้เป๋นคนมีเงินมีทอง เป๋นคนตี้มีฐานะ แล้วก็เป๋นป้อก๊าป้อขายอย่างใหญ่โตก็ลู่ ถ้าเป๋นสมัยนี้ก็เจ้าสัวนะกั๋นเนาะ แต่เป๋นคนตี้พระเจ้าแผ่นดินต้องประกาศ ต้องประกาศก่อนนะ ประกาศยอมฮับ และประกาศหื้อคนตังหลายได้ฮู้ว่าใผเป๋นเศรษฐี เพราะถ้าเศรษฐีมีบ้านใดเมืองใดเนี่ย บ้านนั้นเมืองนั้นจะเป๋นตี้มีเกียรติยศ มีจื้อมีเสียงดู แข่งกับบ้านอื่นเมืองอื่นได้อะ เพราะฉะนั้นพระเจ้าแผ่นดินฮู้ว่าเศรษฐีมีในบ้านก็ประกาศยกฐานะจากคนธรรมดากลายเป๋นคนมีเศรษฐี เป๋นเศรษฐี มีเงินมีทองขึ้นมา ปู่เศรษฐีก็กึ๊ดใจ๋เป๋นสองแง่สองมุมเหมือนกั๋น เออ ได้ละอ่อนนี่มาก็ดีละ วันหน้าจะได้เป๋นลูกเป๋นเต้าเฮา ถ้าหากว่าลูกของเฮาตี้อยู่ในต๊องแม่มันเนี่ย ถ้ามันเกิดออกมา ถ้ามันเป๋นแม่ญิง เฮาก็จะได้ยับหื้อมันแต่งงานกั๋นเหีย เออ ไอ้น้อยคนตั๋วนี้ก็จะได้เป๋นลูกเขยเฮา เป๋นเศรษฐีไปในวันตังหน้า สืบแตนมรดกของเฮานี่ ก็กึ๊ดดีอยู่ แต่มุมนึ่งกึ๊ดออกมาแล้วทีนี้ เออ พอแหมมุมนึ่งกึ๊ดออกมา ถ้าเกิดว่าลูกในต๊องของแม่มันตี้เกิดออกมา ถ้าเป๋นป้อจาย ทีนี้มันจะมาขัดกั๋นละ ขัดผลประโยชน์กั๋นแล้ว ในเมื่อลูกของเฮามันเกิดมาเป๋นป้อจาย เฮาจะต้องฆ่าไอ้ตั๋วน้อยคนนี้อะ ต้องฆ่าหื้อมันต๋าย เออ นี่ อันนี้ ทีแรกก็ดูเหมือน โดยจิตใจ๋ก็ดูเหมือนจะมีศีลมีธรรมอยู่ แต่พอนึกเถิงอย่างอี้ขึ้นมาปุ๊บ ศีลธรรมในใจ๋หายไปเหีย ก็เกิดสองแง่สองมุมขึ้นมาละ ถ้ามันได้มาแต่งงานกับลูกเฮา ก็จะเป๋นลูกของเฮาไปในตั๋ว แต่ถ้าเกิดว่ามันมาแข่งกั๋น ถ้ามันมาเป๋นลูกป้อจาย เฮาก็จะเอาลูกของเฮานี่เป๋นเศรษฐีแตนหมอนี่ เฮาจะฆ่าหมอนี่เหียอีกอะ กึ๊ดตี้จะเป๋นอยู่อย่างนี้ เอา ญาติโยมตังหลาย ศีลธรรมในใจ๋มันเริ่มหายไปเพราะผลประโยชน์ บางสิ่งบางอย่างนี่ เมื่อเปิ้นว่า เมื่อบ่หันเงินหน้าก็บ่ดำ เมื่อบ่หันคำหน้าก็บ่เศร้า เศรษฐีเมื่อมันกึ๊ดได้อย่างอั้น ก็อยู่ต่อมาแหมบ่เมินบ่นานสัก 4-5 วัน เมียของมันก็เกิดลูก เอาแล้ว พอเกิดลูกออกมา อะแว่ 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 เป๋นป้อจาย ญาติโยมตังหลาย โอ้ เป๋นป้อจาย ปู่เศรษฐีคนนี้ก็เลย ทีนี้หาตางตี้จะก๋ำจัดละ จะก๋ำจัดละอ่อนน้อยคนนี้ หาฮู้ไหมว่าละอ่อนน้อยคนนี้ เ ป๋นละอ่อนตี้มีบุญมีวาสนาสูงส่ง ฟ้าดินส่งมาเกิด แต่ว่าโดยวิบากกรรมอย่างใดอย่างนึ่ง ไปเกิดในลูกของโสเภณี ลูกของโสเภณี ก็คือลูกของผู้หญิงตี้หากิ๋นต๋อนก๋างคืนน่ะเนาะ เออ ตี้ว่าสมัยก่อนนี่เปิ้นก็เรียกว่าหยังอะ หญิงงามเมืองพ่อง เป๋นหญิงงามเมือง โสเภณี น่ะ ไปเกิดเป๋นลูกของโสเภณี เมื่อนางสังเกตสังกาผ่อแล้ว ละอ่อนตี้เกิดออกมานี่เป๋นป้อจาย ปกติของแม่ญิง ของหญิงโสเภณีนี่ ถ้ามีลูกป้อจายนะ เขาจะบ่เลี้ยง เขาจะต้องหาตางเอาลูกนั้นน่ะ ไปขว้างกา ไปหื้อคนอื่นกา อย่างใดอย่างนึ่ง พอนางโสเภณีคนนั้นมีหันลูกเป๋นป้อจายก็เลยเอาหื้อสาวใจ๊ ห่อผ้าแล้วเอาไปจุ่งไว้ในถังขยะน่ะ ลุงตี้เก็บถังขยะก็มาปะเข้าใส่พอดีน่ะ เอาไปเลี้ยง เมื่อปุเสฏฐีฮู้ว่าลูกของตั๋วเองเป๋นป้อจาย ก็หาวิธีตี้จะฆ่าไอ้น้อยตี้ไปเอามา ตี้ไปซื้อมาน่ะ ก็เลยหื้อนางกาลี นางกาลีนี่เป๋นปี้เลี้ยง เป๋นแม่เลี้ยง หื้อนางกาลีว่า หื้อมึงเอาไปฆ่าเหียไป อยากจะได้ก็ได้ ขะแนนหื้อมันต๋ายก็แล้วกั๋น ก็นางกาลีก็เลยเอาไปวางไว้ตี้คอกงัว เออ เอาไปวางไว้ตี้คอกงัว ปากประตู๋คอกงัว เพราะว่านางก็กึ๊ดว่า พอวันพูกมานี่ ทุ่มมาเจ๊ามานี่ ถ้างัวมันออกจากคอกมาจะต้องย่ำใส่ละอ่อนน้อยคนนี้ต๋าย โดยตี้เฮาบ่ต้องไปฆ่ามัน อันนี้มันเป๋นวิบากกรรมอย่างนึ่งนะ ญาติโยมตังหลายนะ จะว่าเป๋นบุญก็เป๋นบุญนะ เออ บุญนี่มันคุ้มครองฮักษานะ เออ ละอ่อนน้อยคนนั้น พอนางกาลีเอาไปวางไว้ตี้ปากประตู๋คอกงัว ปกติแล้ว งัวตี้อยู่ในคอกนั้นหลายๆ ตั๋วเนี่ย เป๋น 10 ตั๋ว 20 ตั๋วเนี่ย เวลาจะออกจากคอกเนี่ย มันจะต้องลู่กั๋นออกมา แล้วก็งัวตี้เป๋นหัวหน้าฝูงนี่จะต้องออกมาเมื่อลูน เออ มันจะอยู่ปากประตู๋คอกหั้นน่ะ มันจะออกมาเมื่อลูน มันจะหื้อหมู่ลูกน้องบริวารของมันออกมาก่อน โละ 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 แล้วมันออกมาเมื่อลูน แต่เมื่อเจ๊าวันนั้นแปลกประหลาด หัวหน้างัว นายจ่าฝูง ลุกเจ๊ามา พอเปิ้นเปิดประตู๋คอกงัวนี่ มันโซดออกมาก่อนเปิ้น โซดออกมามันก็มายืนควบละอ่อนนั้นไว้ ยืนควบละอ่อนนั้นไว้ หื้องัวหมู่ลูกน้องบริวารตังหลายแล ปากั๋นออกไป จ๋นพ่อง ต๋ำพ่อง ทิ่มพ่อง มันก็บ่ว่าหยัง ไป จ๋นออกไปหมดแล้ว มันจึงว่ายมาดมๆ แล้วมันก็เดินตางของมันต่อไป นางกาลีสักจ้ำล่ำมันก็มาผ่อ พองัวออกไปเสี้ยงแล้วมันก็มาผ่อ พอมาผ่อละอ่อนนั้นก็ยังบ่ต๋ายเตื้อ เออ เป๋นอย่างอี้กั๋นนี่ มันจะได้บ่ต๋าย ก็เลยเอาไปหื้อปู่เศรษฐี บอกว่าละอ่อนนั้นบ่ต๋าย เออ บ่ต๋ายก็เลี้ยงต่อไป เออ ก็เลี้ยงต่อไป ก็หลายมื้อหลายวันผ่านไป ด้วยความจ๋ำเป๋นจ๋ำใจ๋ กึ๊ดไปกึ๊ดมา ถ้ามันใหญ่มาแต๊ๆ มันก็จะเป๋นเศรษฐี แล้วลูกกูก็จะตกอับตกจ๋นอีกอะ ก็เลยหาวิธีกึ๊ดจะฆ่าทำเมาะ เออ กึ๊ดจะฆ่าทำแล้วทีนี้ ก็ทีนี้เอาละ เมื่อมันบ่ต๋ายอย่างอี้ เอาไปขว้างในป่าเหี่ยวไป บอกหื้อนางกาลีเอาไปขว้างในป่าเหี่ยวป่าจ๊า ในป่าโค เออ เอาไปขว้างในป่าโค ถ้ามันโดนมดโดนแมงหยังมาตอมมาไต่ มันบ่ได้กิ๋นหยัง มันก็จะต๋ายอีกอะ พอเอาไปขว้างในป่าโค ขวายมา ขวายมา คนเลี้ยงแปะ เลี้ยงแปะ เอาแปะไปเลี้ยงในป่าโค มีแปะแม่ลูกอ่อนตั๋วนึ่ง ไปหันใส่ละอ่อนน้อยตั๋วนั้น นอนอยู่หั้น ดิ้นกระดึง กระดึง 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 แม่แปะตั๋วนั้นก็เลยเข้าไปควบ ยืนควบ แล้วก็หย่อนต๊องลงมา เอานมหื้อละอ่อนน้อยนั้นได้ดูดกิ๋น ละอ่อนน้อยก็ได้ดูดกิ๋นนมแปะ ก็ดิ้นกระดึงกระดึงต่อไป ต้องฮอดค่ำมาแลงมา เปิ้นเอาแปะปิ๊กบ้านปิ๊กจองกั๋น แม่แปะตั๋วนั้นก็ยังควบละอ่อนไว้ หื้อลูกบริวารตังหลายแลปิ๊กกั๋น แล้วมันก็ปิ๊กเมื่อลูน เอา พอแปะตั๋วนั้นปิ๊ก มาค่ำมา ญ่านั้นก็ไปผ่อ ญ่ากาลีไปผ่อ นึกว่ามันจะต๋ายกำหั้น บ่ต๋าย คนเลี้ยงแปะหันว่าแม่แปะนั้นผิดสังเกต จะได้ว่าต้องปิ๊กไปเมื่อลูนเปิ้น มันก็เข้าไปผ่อแหละ ไปปะใส่ละอ่อน คนเลี้ยงแปะก็เลยเอาละอ่อนปิ๊กไปเหีย ปิ๊กไปบ้าน ไปบอกหื้อแม่มัน โอ้ แม่มัน วันนี้ข้าไปเลี้ยงแปะ ได้โจคดีขนาด ได้ละอ่อนมาคนนึ่ง เป๋นละอ่อนป้อจายเหมาะขนาด มันก็เอาไปเลี้ยงหื้อแม่มัน หื้อแม่มันเลี้ยง ญ่ากาลีได้ข่าวว่า คนเลี้ยงแปะเอาลูกน้อยไปเลี้ยง ไปบอกหื้อปู่เศรษฐี ปู่เศรษฐีก็บอกว่า จะมาเต๊อะ มาเลี้ยงก็ปล่อยมาเลี้ยงไป แต่ความในใจ๋ของปู่เศรษฐีก็บ่แล้วบ่หายกับว่ามันจะต้องได้มาเป๋นเศรษฐีวันตังหน้า บ่ตางใดก็ตางนึ่ง ไอ้กูจะต้องไปเอามาหื้อได้ มันก็ มาลูนมันก็ไปซื้อเอาละอ่อนนั้นมาแถม จากคนเลี้ยงแปะ ซื้อมาก็เอามาหาวิธีฆ่า ทีนี้เอาไปบอกหื้อนางกาลีว่า หื้อมึงเอาไปวางหนตางเน่อ หนตางตี้ล่อเกวียน ล่อเกวียน วันพูกนี้ป้อก๊าล่อเกวียนจะผ่านมาตางเส้นนั้น โอ้ จ๋ำนวนหลายลำ หลายกั๋นอยู่เน่อ หื้อมึงเอาไปขว้างไว้หนตางหั้น เมื่อคืนนั้นมันก็เอาละอ่อนน้อยนั้นไปขว้าง ตก หมู่ป้อก๊าตังหลายแล ป้อก๊าเกวียน ป้อก๊างัว ออกล่อออกเกวียน พอไปเถิงละอ่อนน้อยตี้นอนอยู่หั้น ล่อเกวียนตี้ไปตังหน้า มันยืนคล่อมละอ่อนอยู่ มันบ่ยอมไป เมื่อล่อบ่ยอมไป ล่อกั๋นหลังก็ไปบ่ได้ ก็จุกอยู่ เขาก็ไม่ผิดสังเกต เฆี่ยนก็ได้ บุบก็ได้ ตี๋ก็ได้ มันจะได้บ่ยอมลากไป ต้องฮอดป้อล่าป้อขวาย ขวายมา ขวายมา เขาก็มาหันใส่ว่า โอ้ เปิ้งมันบ่ไป เพราะละอ่อนน้อยมานอนอยู่นี่ ดิ้นกระดึงกระดัง กระดึงกระดัง นายตี้เป๋นเจ้าของล่อเจ้าของเกวียนตี้นำหน้าไปนั่น ก็เลยอุ้มเอาละอ่อนนั่นใส่ล่อไปเหีย งัวก็จูงเกวียนต่อไปได้อย่างสบายสบาย บ่ติดลมติดหยังสักอย่าง นายล่อนายเกวียนก็ดีอกดีใจ๋ ได้ละอ่อนน้อยเอาไปเลี้ยง อยู่ต่อมาแถมเศรษฐีฮู้ข่าวว่าป้อก๊างัว ป้อก๊าล่อเอาละอ่อนไปเลี้ยง มันก็ไปตวยซื้อมาแถม ญาติโยมตังหลาย ไปตวยซื้อเอามา จะเอามาฆ่าหื้อต๋ายแหละ ทีนี้ขั้นสุดท้าย มันบอกว่าต๋ายกำนี้มันต้องต๋ายแน่แน่ ถ้าบ่ต๋ายกำนี้ก็หื้อมันฮู้ไป บอกหื้อนางกาลีว่า วันพูก เนี่ย หื้อมึงเอาละอ่อนน้อยนี่ ไปจ้งลงเหวไป เหว เอาไปจ้งลงเหว นางกาลีก็เอาละอ่อนน้อยไปจ้งลงเหว จ้งลงไปจุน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  ในเหวนั้นมันมีไม้บงไม้ซาง มีเมือเครือเขาเถาวัลย์อยู่ ละอ่อนน้อยก็ไปตกใส่ก๋างเครือเขาเถาวัลย์ ก๋างขี้โคลน บ่อาจตี้จะตกลงเถิงก้นเหวได้ พอขวายมา ขวายมา มีคนพราน พรานป่าเนี่ยไปเซาะของป่า ได้ยินเสียงละอ่อนไห้อยู่ในเหว เออ ลูกผายหลานผายมาไห้อย่างใดนี่ ก็ปากั๋นลงไป ไปเถิงก็ไปอุ้มเอาละอ่อนนั่นขึ้นมา แล้วก็เอามาเลี้ยงต่อไป เออ ปู่เศรษฐีฮู้ข่าว โอ้ บ่าเดี่ยวนี้มันตึงบ่ต๋ายละ เนี่ยจะใดก็ต๋ายยากนักแก จะมันเต๊อะ มันบ่ต๋ายก็เหลือแฮง ก็เอามาเลี้ยงไว้เหีย ก็หื้อมันอยู่ๆ กิ๋นๆ กับบ้านนั่นน่ะ เลี้ยงไปจะนั้นน่ะ อาหารก๋านกิ๋นก็ได้กิ๋นพ่อง บ่ได้กิ๋นพ่อง หนังสือหนังหานี่ตึงบ่ได้เฮียนกับเปิ้นน่ะ ไอ้น่ะ เออ บ่เหมือนกับลูกเปื้อนของมัน ได้กิ๋นอาหารอย่างดี แล้วก็ไปฮับก๋านศึกษาเล่าเรียน ยังสำนักเรียนต่างๆ จ๋นกระทั่งละอ่อนตึงสองคนนี่ก็อยู่ตวยกั๋นมาก็ฮักกั๋นแปงกั๋น ฮักกั๋นแปงกั๋น อยู่มาวันนึ่งญาติโยมตังหลาย ปู่เศรษฐีมันก็บ่แล้วอกบ่แล้วใจ๋ ละอ่อนนั่นก็ไปใหญ่แล้วนะ เออ ต๋อนนี้มันเป๋นละอ่อนละ ละอ่อนล้นพับบ้านพับจองละ ก็มีวันนึ่งก็กึ๊ดจะวางแผนฆ่า จะฆ่าแถม โอ้ ยังไม่ใจ๋ดำได้ใจ๋ดำว่ะ จะฆ่าแถมแล้ว กำนี้มันต้องเสร็จแน่ๆ ถ้าบ่ต๋ายกำนี้ก็หื้อมันฮู้ไป เออ ปู่เศรษฐีมีเปื้อนสหายอยู่คนนึ่ง มีอาชีพในก๋านเผาหม้อ เออ เผาหม้อ คนแต่ก่อนนี่เปิ้นปั้นหม้อนะ ปั้นหม้อแล้วก็เอาหม้อเข้าใส่ในเต๋าปุงอะเนาะ แล้วก็เอาหลัวเข้าใส่ แล้วก็เอาไฟเข้าเผา ปิดปาก ถ้าฮอดหม้อสุกดีแล้วเถิงจะได้ดับไฟแล้วก็เอาหม้อออกมา อย่างกับเปิ้นเผาถ่านนี่ก่ะเนาะ วันนั้นปู่เศรษฐีไปหาเปื้อน ไปหาสหายของมันตี้เผาหม้อ บอกว่า สหาย ข้ามีงานหื้อทำนะสหายนะ เออ มีงานหื้อทำ สหายก็ถามว่า งานอะหยัง โอ้ เป๋นงาน เป๋นความลับเน่อ ถ้าหากว่าทำสำเร็จแล้ว ข้าจะหื้อ 10,000 บาท ข้าจะหื้อ 10,000 บาท แต่ว่าขั้นแรกนี่ข้าจะจ่ายไปก่อน 5,000 ถ้าทำงานสำเร็จเมื่อใด ข้าจะจ่ายอีกตี้เหลือ เออ นายช่างปั้นหม้อก็บอกว่า มีงานอะหยังบอกมาเต๊อะ สำหรับสหายแล้วข้าทำได้ทุกอย่าง อย่าว่าแต่เงินหมื่นเงินปันเลย ขอฟรีๆ ข้าก็ยังทำได้เลย ว่าจะนั้น ขอฟรีๆ ข้าก็ยังทำได้เลย เอาอย่างนี้นะ ข้ามีละอ่อนอยู่บ้านนั้นคน มันฮ้ายขนาดนัก เออ บอกสอนก็บ่เอาถ้อยเอากำ บอกจะไปไปมันก็ไป บอกจะไปเยียะมันก็ยังเยียะ มันดื้อ มันลึง มันฮ้าย เออ สะปะสะเปด ข้าไปฮอดจะ ตึงมื้อตึงวันเนี่ยข้าก็เสี้ยงใจ๋อะ บ่ฮู้จะเยียะจาใดอะ จ้วยจัดก๋านหื้อข้ากำเน่อ วันพูก ถ้าละอ่อนคนนั้นถือจดหมายมา แล้วก็ถ้าอ่านจดหมายจบแล้วก็หื้อจับมันจ้งเข้ากองไฟเลยเน่อ ได้ก่อ เออ สหายของปู่เศรษฐีก็บอกว่า โอ้ เรื่องเต้าอี้กะ กะเดียวเรื่องอย่างใหญ่โตแต๊ว่า ถ้ามันเป๋นความลับ แล้วก็เรื่องอย่างอี้บ่ได้ ได้กะ ไปตุ๊ไปยากมาหยัง อ้อ เศรษฐีก็ดีอกดีใจ๋ วันพูกมันต้องต๋าย วันพูกมันต้องต๋าย ไอ้เด็กจังไรตั๋วเนี้ย เป๋นเสนียดจัญไรกับลูกกู พูกเน่อ เมื่อคืนนั้นมันนอนปิ้นไปปิ้นมา กึ๊ดว่าวันพูกนี่ละอ่อนน้อยนะ มันต้องโดนสหายของกูจับจุ่งเข้ากองไฟ มันจะดิ้นกระเดี่ยวกระเดี่ยวกระเดี่ยว บ่ได้เอะได้หาว บ่ฮ้องบ่หยังสักอย่าง ในตี้สุดมันก็จะเหลือก้าขี้คอ เออ เหลือขี้คอ เปื้อนของเฮาก็จะเขี่ย เขี่ย เขี่ย ถมไปกับขี้เถ้าอันเนี้ย แล้วเรื่องหมดสิทธิ์ แล้วเฮาจะไปจ่ายก้าจ้างมันตี้ยังเหลือแถม 5,000 หื้อมันเหียก็คงจะเสร็จเรียบร้อย ต่อไปนี้เสนียดก้างตี้มันขวางคอกูอยู่ตึงมื้อตึงวัน เออ เสนียดจัญไรตี้ขวางหูขวางต๋ากูนี่ก็จะหมดไปแล้วกำนี้ มันกึ๊ดในใจ๋ กึ๊ดไปนัก กึ๊ดไปไก๋ โอ้ นอนบ่หลับ ใค่หื้อเถิงวันพูก ใค่หื้อเถิงวันพูก ญาติโยมตังหลาย เออ เปิ้นว่าคนเฮา เมื่อถึงที่ตายก็ไม่วายชีวาวาท ใครพิฆาตเข่นฆ่าไม่อาสัน ถ้าถึงที่ตายก็ต้องตายวายชีวัน ใผบ่ตันคิดฆ่าร้ายก็ตายเอง นี่ โอ้ กำนี้นี่ มันถ้าจะมาหันต๋อนนี้ละ ญาติโยมตังหลาย ปู่เศรษฐีลุกเจ๊ามาหื้อละอ่อนลูกมันตึงสองคนกิ๋นข้าวตวยกั๋น แล้วก็บอกว่า ลูกป้อจายลูกบ่าว ไอ้ตั๋วปี้นั้นไปเยียะก๋านอันนี้เน่อ ตั๋วน้องไปเยียะก๋านอันนี้เน่อ เออ บอกคนอย่างคนอย่าง เสร็จแล้ว สักบื้อจ๋ำล่ำใก้จะกิ๋นข้าวตอนมา ก็เลยฮ้องไอ้ตั๋วอ้ายตี้ลูกเลี้ยงมันนั่นน่ะ ฮ้องมา บอกว่า ไอ้น้อย หื้อมึงเอาจดหมายฉบับนี้นะ ไปหาป้อเซลตี้เปิ้นเผาหม้อ ตี้เปิ้นปั้นหม้ออะ หันก่อ เออ มันก็บอกว่า หันครับ เออ ไปได้ก่อ ได้ครับ เอาจดหมายเนี่ยไปหื้อป้อเซลเน่อ แล้วก็ถ้าฟังเปิ้น เปิ้นจะว่าจาใด ถ้าเปิ้นว่าจาใดก็เอามาบอกหื้อป้อกำเน่อ สั่งหื้ออย่างดี แล้วก็ไอ้น้อยคนนั้นก็ ครับผม ฮับจดหมายเสร็จเรียบร้อยแล้วลงเฮือนไป เออ ลงเฮือนไป ไปต๋ามตางตี้ป้อเศรษฐีบอก แล้วก็บังเอิญว่า ไปปะใส่น้องบุญธรรมอะนะ ตี้อยู่ตวยกั๋นน่ะ ไปปะใส่น้องเล่นตี้ก๋างข่วงบ้านบ้านนึ่ง น้องมันก็เลย มันหันอ้ายมันมาอย่างอั้นก็เลยฮ้อง อ้าย อ้าย มานี่ก่อน ขอจ้วยผมเล่นอี่โจ่งกำมา ผมเล่นอี่โจ่งนี่ก้านเปื้อนนะ เออ เล่นอี่โจ่งก็เล่นบ่บ้าบ่หัว ก้านเปื้อนนะ เสี้ยงสตางค์ไปจัดหลายบาทละเดี๋ยวนี้ ขอเอาคืนมาหื้อหน่อย อ้ายมันก็ว่า โอ้ บ่ได้ บ่ได้ อ้ายมีก๋านมีงานตี้จะต้องทำนี่ งานบ่าหยังอ้าย อี่ป้อนั่นกะ เปิ้นสั่งหื้ออ้ายเอาจดหมายไปหื้อป้อเซียวเปิ้น ตี้เปิ้นปั้นหม้อปู้นน่ะ บ้านเหนือปู้น น้องมันบอกว่า ขอหื้ออ้ายเล่นแตนเนี่ยเต๊อะ เดี๋ยวผมจะเอาจดหมายไปส่งแตนก็แล้วกั๋น ขยั้นขยอ เนี่ย ญาติโยม มันเถิงตี้ต๋ายนะ ขยั้นขยอ ขยั้นขยอ ขอหื้ออ้ายมันเล่นจ๋นได้ อ้ายมันก็บ่อยากจะหื้อน้องมันเสียน้ำใจ๋ ก็เลยฮับอาสา เอาอั้นก็ได้ แต่ว่า นี่เน่อ ป้อเปิ้นสั่งมาว่า ถ้าเอาจดหมายหื้อลุงเปิ้นแล้ว บอกว่า ถ้าลุงเปิ้นจะสั่งมาว่าจาใด ถ้าเปิ้นอ่านจดหมายแล้ว ก็หื้อเอากำตี้ลุงตี้เปิ้นบอกนั่นน่ะ เอาไปบอกหื้อป้อกำ ครับผม เข้าใจ๋แล้ว ว่าแล้วน้องมันก็เปียจดหมายแล้วก็ล่นไปก่ะ ล่นไปหา ไปบ้านปู๊น ไปบ้านเหนือปู๊น ไปบ้านนายช่างปั้นหม้อ พอไปนี่ ไปเถิงนายช่างปั้นหม้อ ล่นกระหืดกระหอบเข้าไป นายช่างปั้นหม้อก่ำลัง เผาหม้อ ไฟแดงปะลึ่งอยู่นี่เนาะ ผ่อเต๋าปุงกว้างลึ่ง เป๋วออกมาตะลั่น ตะลั่น ตะลั่น หันละอ่อนน้อยล่น กำถือจดหมายล่นมา ปู่ช่างปั้นหม้อนี่ก็มาแล้ว งานกูเข้าแล้ว เสร็จแล้วมันก็เปียกระดาษมาอ่าน ละอ่อนนั่นจะล่นมาว่า ฟั่งไปเตื้อเดียวก่อน มันเปียกระดาษมาอ่าน ในจดหมายบอกว่า นี่แหละตั๋วสำคัญ จัดก๋านได้เลย พอมันอ่านจดหมายเสร็จ มันก็เอาจดหมายจ้งเข้าในก๋องไฟ เสร็จแล้วมันก็เปียละอ่อนนั่นน่ะ จ้งเข้าไปในก๋องไฟตวยแถม โอ้ ละอ่อนนั่นก็ดิ้นกระเดี่ยวกระเดี่ยวกระเดี่ยว ต๋ายเข้าในก๋องไฟหั้น ญาติโยมตังหลาย ต้านสาธุชนทุกคนทุกท่าน เมื่อละอ่อนนั้นเข้าไปอยู่ในก๋องไฟ ผู้เป๋นอ้ายเล่นกับเปื้อนอยู่ ตี๋คืนได้หมด ตี้อันน้องมันเสียไปได้หมด ทุกสิ่งทุกอัน ทุกบาททุกสตางค์ ได้คืนมาหมด ก็รอน้องมันก็รอไหนก็ได้ ยังบ่หันมาเต้าบ่าเดี่ยว ก็ไปส่ง เอาจดหมายไปส่ง ยังมาเมินแต๊เมินว่า บ่หันปิ๊กมาเต้าบ่าเดี่ยว น้องเฮาแต๊จะไปตางเส้นปู๊นนี่ แต๊จะเถิงบ้านแล้วก้าบ่าเดี่ยวนี่ มันแต๊จะไปตางเส้นลัดปู๊น บ่ได้มาตางเส้นนี้สักกำ ก็เลยปิ๊กบ้าน นึกว่าน้องมันปิ๊กไปบ้านปู๊นแล้ว พอปิ๊กเข้าบ้านไป ปู่เศรษฐีหันอย่างอั้น ญาติโยมตังหลาย ความฮ้อนมันวืบขึ้นหน้าขึ้นต๋า จิตใจ๋มันห่อเหี่ยว จิตใจ๋มันผะเหวอผวาขึ้นมาตันที ก็ถามว่า เฮ้อ กูหื้อมึงเอาจดหมายไปส่ง แล้วมึงบ่เอาไปส่งหื้อเปิ้นกำกา ครับผม พอดีผมไปเถิงระหว่างตางอะ น้องมันเล่น สะบ้ากับเปื้อน มันเสี้ยงสตางค์นัก น้องมันขอฮับอาสาเอาจดหมายไปส่งหื้อผมเล่นแตน บ่าเดี่ยวนี้ผมเล่นมาแล้ว น้องปิ๊กมาแล้วกาครับ ปะโธ่ พอปู่เศรษฐีมันได้ยินอย่างอั้น ญาติโยม มันบอกว่าฟั่งเตื้อ ฟั่งเตื้อ ล่นตั้งแต่บ้านมันจ๋นเถิงบ้านเปื้อนของมันปู๊นน่ะ กระหืดกระหอบ กระหืดกระหอบ เอาละ ให้ทุกข์แก่ท่านทุกข์นั้นถึงตัว คราวนี้ เอาหยังคืนบ่ได้สักอย่าง เวลาก็ไล่มาติ๊กๆ จะหมดเหก้า บ่ต้าเตื้อเนาะ หื้อเฮาฟังไว้เน่อ ญาติโยมตังหลาย ผู้ตี้บ่เกยฟังกำเตื้อ แต่บางคนก็ได้ยินได้ฟังมาละ เรื่องอย่างอี้ เรื่องทำนองนี้ มันยังยาวอยู่ ก็เป๋นอันว่าปู่เศรษฐีผิดหวังอย่างแรง เมื่อลูกก็ต๋ายไปแล้ว ตั๋วเองก็เป๋นจ่องเจาะเดาะด้อย กิ๋นบ่ได้ นอนบ่หลับ กิ๋นบ่ม่วน นอนบ่ม่วน ผ่านไปด้วยความโศกเศร้าเหงาหมอง เสียอกเสียใจ๋ เยียะใดก็บ่ได้ จะฆ่าด้วยวิธีใดมันก็ตึงบ่ต๋าย ยังมาต๋ายตุ๊กข์ต๋ายยากไอ้หมอนี่ มันก็เป๋นกำกืดอยู่หั้น แต่ก็ต้องเลี้ยงมันไป ในเมื่อมันบ่ต๋ายก็ต้องเลี้ยงมันไป อย่าง ข่มจิตข่มใจ๋ จ๋ำเป๋นต้องเลี้ยง จ๋ำใจ๋ต้องเลี้ยง หื้อมันอยู่ในบ้านนั้นต่อไป อันนี้ก็เป๋นวิบากอย่างนึ่ง ญาติโยม บางคนอาจจะกึ๊ดว่า ก็ฆ่ามันบ่ต๋าย ไปตุ๊กข์ไปยากมันหยัง ยังบ่ฆ่า บีบดังมันก็ต๋ายแล้วโลยนะ มันบ่อย่างอั้นนะ เรื่องของเวรของกรรมนี่นะ มันบ่อย่างอั้นสักกำแหละ ยังบ่ฆ่า เรื่องฆ่ามันเรื่องง่ายนิดเดียวเนี่ย ถ้าจะฆ่ามันก็เดียวกำเดียวอั้นนะกะ แต่มันมีเหตุ มันมีความฮู้สึกบางอย่างตี้มันบ่หื้อเยียะอย่างอั้น ตี้มันบ่หื้อทำอย่างอั้นน่ะ มีเหตุก๋ารณ์หลายอันหลายอย่างตี้เข้าทำนองเนี่ย ตี้เฮาฮู้เฮาหันกั๋นตึงมื้อตึงวันเนี่ยนะ เฮาอาจเอาความฮู้สึกของเฮาไปตัดสินใจ๋ว่า มันยังบ่เยียะอย่างอั้น มันยังบ่เยียะอย่างอี้นะ อย่างบางคนเนาะ เป๋นผัวกั๋นเมียกั๋น อยู่ตวยกั๋นก็ผิดกั๋นตึงวัน ตึงวัน ตึงวัน บางทีก็ละกั๋นไป ละกั๋นไป 2-3 วันปิ๊กมาเอากั๋นแถม บางคนก็เป๋นเมียก็โดนผัวด่า ผัวเตะ ผัวถีบ เฮาอยู่ตางนอกผ่อ เฮาก็มากึ๊ด มันยังบ่ละหื้อมันแล้วมันรอดไปเหีย มันยังบ่หนีไปเหีย มันยังฝังตี๋นอยู่อย่างหั้นอี้นะ บางคนเป๋นผัวก็โดนเมียด่าเจ๊าด่าค่ำ ด่าสะปะด่าเนาะ โดนเมียใจ๊ โดนเมียอะหยังทรมานสะปะสะเปด เป๋นเฮาเนี่ย เฮาบ่ฝังตี๋นอยู่หั้นเนาะ เรื่องอะหยังเนี่ย ลูกก็ใหญ่ หน้ากล้าบานเหมือนกั๋นหมดอะ จะมาทรมานอยู่กับมันเยียะหยังเนี่ย เนี่ยคือวิบากกรรมตี้มัน ในเมื่อได้ทำตวยกั๋นมาแล้วอย่างใด ถ้ามันบ่ป๊นแล้วมันตึงบ่ป๊น เยียะจาใดจาใดมันก็ตึงบ่หาย เศรษฐี ป้อเศรษฐีกับลูกเลี้ยงคนนี้ วิบากกรรมอันใดอันนึ่งตี้ได้ทำมา คงจะมีต้นมีเหตุอะเนาะ แต่ว่าตุ๊ลุงยังบ่ได้ปะเตื้อ ว่าวิบากกรรมอันใด แต่ฮู้ก็แต่เฉพาะปัจจุบันตี้เปิ้นเล่ามา ก็ได้ยินเปิ้นเล่ามาก็เอามาเล่าต่อกั๋น เมื่อเจริญวัยใหญ่ขึ้นมา ไอ้น้อยคนนี้ก็เป๋นบ่าวขึ้นมาจิตริด ปู่เศรษฐีก็เศร้าสร้อยเหงาหงอย ผอมลง ผอมลงติ๊กๆ สุขภาพร่างกายก็เสื่อมโทรมไปเตื้อเล็กเตื้อน้อย เตื้อเล็กเตื้อน้อย ในตี้สุด ขั้นสุดท้ายละ เศรษฐี ปู่เศรษฐี เถิงขั้นสุดท้ายละ ขั้นสุดท้ายนี้จะใด เศรษฐีก็มีจดหมายธรรมะกะนี่ อ้าว ครั้งนั้นมึงเอาน้องมึงไปต๋ายในก๋องไฟ คราวนี้มึงจะต้องต๋ายโดยน้ำมือของกูนี่แหละ เอาจดหมาย เขียนจดหมายไปหื้อเปื้อนต่างแดน เปื้อนของมันนี่ เปื้อนของเศรษฐีคนนี้อยู่ต่างหมู่บ้าน ต่างบ้านก็ไก๋อยู่พ่อง ในจดหมายบอกว่า สหายรัก เด็กคนตี้ถือจดหมายมานี่ เป๋นละอ่อน เป๋นลูกเก็บของข้า มันบ่อยู่ถ้อยฟังกำ มันเป๋นคนดื้อคนรั้น นับวันแต่จะทำลายทรัพย์สมบัติของข้าหื้อหายไปติ๊ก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  เพราะฉะนั้นเมื่อได้รับจดหมายแล้วก็จัดก๋านฆ่าเหียกำ จะฆ่าโดยวิธีใดก็ได้ ถ้าต๋ายแล้วก็รายงานหื้อข้าซิม แล้วข้าจะจัดก๋านทุกสิ่งทุกอย่างหื้อได้สมดังความต้องก๋านของสหายทุกประก๋าน จดหมายเขียนอย่างอั้นแล้ว วันพูกวันฮือ กึ๊ดใจ๋ได้ กำกะลิกกะลิ่น กะลิกกะลิ่น ส่งไปดีกา บ่ส่งไปดีกา ก็เถิงคราวละ เถิงคราววิบากกรรมมันจะหื้อผลละ ก็เลยฮ้องไอ้น้อยมา ไอ้น้อย ป้อจะมีจดหมายหื้อไอ้น้อยเนี่ย ไปหาเปื้อนของป้อตี้อยู่ เมืองเมืองปุ้นนี่นะ สมมุติว่าอยู่เจียงใหม่นี่นะเนาะ เออ เปื้อนของป้อนี่อยู่ปุ้นน่ะ ตางเวียงป่าเป้าปุ้นน่ะ หื้อเอาจดหมายนี่ไปส่งเน่อ ในระหว่างตางนี่นะ ในระหว่างตางอะ จะมีบ้านอยู่บ้านนึ่ง แล้วก็มีเฮือนอยู่หลังนึ่งตี้เปิ้นอยู่ฮิมหนตาง เฮือนหลังนั้นเป๋นเฮือนเศรษฐีเหมือนกั๋น เป๋นเสี่ยวเดียวกั๋นตึงป้อเนี่ย เปิ้นจะมีโรงทาน เปิ้นจะมีศาลาพักฮ้อนอยู่ตี้ปากประตู๋บ้านเปิ้น เออ ถ้าไปเถิงตั๊ดนั้นก็บอกหื้อเจ้าของบ้าน บอกว่าจะไปธุระ เอาจดหมายไปส่งตี้ป๋ายตาง หื้อขอกิ๋นข้าวเปิ้น หื้อเลี้ยงข้าวสักคาบ แล้วก็เดินตางต่อไป พ่อหนุ่มคนนั้นได้ฮับจดหมายจากป้อเลี้ยงเศรษฐีแล้ว ก็เดินตาง กิ๋นข้าวงายดีนักก็เดินตางออกไป ไป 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 ไปเถิงเกิ่งก๋างตาง โอ้ ขวายมา ขวายมานักแก พอไปหันใส่บ้านหลังใหญ่ๆ มีประตู๋บ้านก็มีผามเนาะ มีผาม มีตูบเหีย แล้วก็มีหม้อน้ำตั้งอยู่หั้น มีแคร่ มีเตียงพักผ่อนสำหรับคนเดินตาง มันก็เข้าไปพัก เข้าไปพัก พักร่มพักเย็นอยู่ กึ๊ดใจ๋ว่าสักกำจะไปขอข้าวเปิ้นกิ๋น จ๋ำลังมันก็นอนลง นอน เพราะว่าเดินตางมาเหน็ดเหนื่อย ฮ้อนก็ฮ้อน อ่อนก็อ่อน ก้นหัวลงนอนได้สักกำ แม่บ้านของเศรษฐีคนนั้นเดินมาหันเข้าใส่ ว่าพ่อหนุ่มคนนี้ โอ้ หน้าต๋าหล่อเหลาเอาก๋าน เออ จาใดนี่ มานอนเหียนอนหายอย่างนี้ ก็เลยไปบอกหื้อลูกสาว ว่าลูกสาวลองไปผ่อลอ แขกมาหน้าบ้าน มาตี้อยู่ตี้ตูบหั้นน่ะนะ ลองไปผ่อลอ เออ ลูกสาวก็เลยใจ๊คนใจ๊ไป บอกว่า ลองไปผ่อลอ คุณแม่เปิ้นบอกว่ามีคนมาพักตี้ตูบหั้น คนใจ๊ก็ลงมาผ่อ มาผ่อแล้วก็ปิ๊กไปบอกหื้อนายสาว แม่นาย แม่นาย คนตี้มาพักหั้นน่ะรูปหล่อ หล่อ หล่อ เออ หน้าต๋าก็ดีดี แม่นายไปผ่อเต๊อะ แม่นายก็ลงมาผ่อ เออ มาเถิงก็มาหันใส่ มันนอนหลับบึก บึก บึก โอ้ บ่ดิ้นบ่ต้วง ถ้าจะเหน็ดเหนื่อยเต็มที ในขณะนั้นก็ไปหันใส่จดหมายแมนออกจากถุงมา ก็จาใดจาใดก็ยอมเสียมารยาทละ พ่อหนุ่มบ่าวคนนี้หน้าต๋าก็ดี ดึงเอาจดหมาย ก้อยๆ ดึงเอาจดหมายออกมา มาเถิงก็เอามาเปิดอ่าน ต๋ายละ ในข้อความจดหมายนั้นบอกว่า สหาย เด็กคนนี้เป๋นเด็กของข้า มันเป๋นคนตี้บ่ดี เมื่อได้ฮับจดหมายแล้วจัดก๋านฆ่าหื้อกำเน่อ แล้วรายงานหื้อทราบ แม่นางคนนั้นไปหันใส่จดหมายพร้อมกับหันหน้าหันต๋า เกิดความปิ๊งขึ้นมา โอ้ คงจะเป๋นบุพเพสันนิวาสของเขาตึงสอง ก็มากึ๊ดใจ๋ได้ โอ้ มันหยังมาซึ่งตึงแต๊ๆ ว่าป้อจายคนนี้ ไอ้บ่าวคนนี้ จดหมายฆ่าตั๋ว อุ้มงู หอบงูพิษอยู่แต๊ๆ ก็บ่ฮู้สึก ถ้าจะบ่ได้เฮียนหนังสือมาแหก้า ก็ว่าเป๋นคนโลกสวย บ่ยอมอ่านจดหมายตี้ฆ่าตั๋วต๋าย ตี้ฆ่าตั๋ว ขึ้นไปบนปราสาทจัดก๋านเปลี่ยนข้อความในจดหมายทำไม บอกว่า สหาย เด็กคนตี้ถือจดหมายนี่เป๋นลูกบ่าวของข้า ขอหื้อสหายจัดก๋านแต่งงานกับ จัดก๋านจัดงานแต่งงานกับลูกสาวของคนบ้านนั้นตี้อยู่ในระหว่างตางอะนะ จัดก๋านแต่งงานกับคนคนนั้น เสี้ยงเต้าใดบ่ว่า เมื่อแต่งแล้วรายงานหื้อข้าทราบจิม แล้วข้าจะสนองคุณ พอไอ้บ่าวคนนั้นถือจดหมายไปเถิงจุดหมายปลายตาง ป้อเศรษฐีปลายตางได้ฮับจดหมายก็ดีอกดีใจ๋ โอ้ ป้อเศรษฐีบ้านใต้เปิ้นไว้อกวางใจ๋ข้าเถิงขนาดนี้ บอกหื้อข้าจัดก๋านแต่งงานลูกของเปิ้น ข้าจะจัดใหญ่โตมโหฬาร ปะโธ่ มันก็จัดก๋านเอาละอ่อนไอ้บ่าวคนนั้นมาเถิงบ้าน บ้านก๋างตี้มันพักเออนะ เออ มาเถิงก็มาขอแต่งงาน เพราะว่าเจ้านายของเจ้านายสหายบ้านใต้เปิ้นบอกว่า ขอหื้อข้าแต่งงานกับลูกสาวของท่าน ลูกสาวอยู่ในห้องในเฮือนได้ยินก็ใส่ก็ยิ้มบุ้ยยิ้มบ้ายเนาะ เออ ก็ถ้าจะดีอกดีใจ๋ขนาดก็ เปิ้นก็จัดก๋านแต่งงานแต่งก๋านหยังเสร็จเรียบร้อยแล้ว ใหญ่โตมโหฬาร แล้วก็รายงานไปหื้อป้อเศรษฐีตางบ้านใต้ได้ฮับทราบว่า ป้อเศรษฐี โดยความยินดีเป๋นอย่างยิ่ง เป๋นเกียรติอันสูงสุด บัดนี้ข้าจัดก๋านแล้วเรียบร้อย เรื่องก๋านแต่งงานกับลูกสาวของคนบ้านก๋าง ข้าจัดก๋านละ จัดก๋านจัดงานอย่างใหญ่โตมโหฬาร ปะโธ่ ปะโธ่ ได้ป้อเศรษฐีได้ยินอย่างอั้น เหมือนกับเอามีดดาบเนาะ ตี้ลุกเป๋นเปลวไฟ แตงเข้าไปในหัวอกหัวใจ๋ก็ เกิดความชอกช้ำระกำใจ๋ ในตี้สุดตรอมใจ๋ เออ ข้าก็บ่ได้หยังสักอย่าง ในตี้สุดก็ ไอ้บ่าวคนนั้นก็เป๋นเศรษฐีแตนป้อมันเหีย ป้อมันก็ต๋ายไป พระราชาก็เลยประกาศหื้อคนตังหลายได้ฮู้ว่า อันนี้คือเศรษฐี ตี้เรียกว่า มีจื้อว่าโคสกะเศรษฐี เรื่องเล่ามาโดยย่อๆ ปอได้ความต๋ามนี้ คติเตือนใจ๋จากเรื่องนี้คงจะมีหลายบั้งหลายต๋อนหลายตี้หลายตาง หื้อญาติโยมตังหลายได้ยินได้ฟังแล้วก็เอาไปนึกไปกึ๊ดไปพิจารณา หาแก่นหาสารในเนื้อหาสาระตี้กล่าวมาแล้วทั้งหมดทั้งมวลตี้เล่ามานี่ ได้ฮับความฮู้สึกเป๋นจาใดพ่อง ญาติโยมตังหลายเนาะ อาตมาภาพ ตุ๊ลุงดอย ก็ได้ เข้ามาปบมาปะ มาฮับภาระหน้าตี้แตน ต้านพระครูอภิวัฒนวิกรม ในสถานีวิทยุแห่งนี้ ครั้งนี้ก็เป๋นครั้งแรก มีก๋านผิดพลาดประก๋านใดบ่ถูกอกบ่ถูกใจ๋ ก็ขอสุมาอภัยเน่อ เปิ้นตึงว่าต่างมันบ่เหมือนต่อ ต่อมันบ่เหมือนแตนน่ะนะ ก๋านทำหน้าตี้แตนมันก็เป๋นอย่างอี้ ก็อยากจะฝาก อยากจะได้ยินความฮู้สึก ความนึก ความกึ๊ดของญาติโยมตังหลาย ว่ามีใผฟังอย่างใดพ่อง ได้คติเตือนใจ๋ประก๋านใดพ่องกา ก็ลองทดสอบส่งสัญญาณเข้ามาหื้อฮู้ด้วยเน่อ ช่วงระยะเวลาตี้เหลือนี่ 093-272-2499 093-272-2499 เจริญพร เออ มาลางไปจับสายตี้มันหลุดไปแหกะ เจริญพร ครับ ไหว้สาครับอาจ๋ารย์ครับพระครู อะโหล ใผจ๊ะ เจริญบุญปานมโนพร บ้านเสาหิน เมืองฝางครับผม โอ้ เมืองฝางได้ยินชัดเจนดีเนาะ ครับ ชัดเจนดีครับ เออ เป๋นจาใดพ่อง เนื้อหาสาระ คนมีบุญนะ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ จะต๋ายแล้วฟ้อง จะต๋ายสักกำ บ่แต่งงานเลยครับ เออ นั่นน่ะกะ แทนตี้จะต๋ายน่ะ ไปได้แต่งงานเหียเนาะ ครับ วันตี้ 26 นี่จะไปวัดดอนจันทน์ ลังเลยกราบไหว้ต้าน ไหว้สาต้านอาจ๋ารย์เนาะ ก่ำลังปะกั๋นก่ะเนาะ ครับผม ครับผม นี่ ปะกั๋นวัดดอนจันทน์เนาะ อาจ๋ารย์เนาะ อนุโมทนาเน่อ ครับ กราบไหว้สาครับ โอ้ สาธุ สาธุ เต้า ปี้น้องเมืองฝางเกียมตั๋วเกียมใจ๋กั๋นนักขนาดนักเน่อ หันในข่าวในหยังนี่ โอ้ รถมาก็นักหลาย หลายก๋ายหลายกั๋นนี่เนาะ แต่ละกั๋นก็เต๋ม เต๋ม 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 เจริญพร ว่าใดพ่อง ไหว้สาตุ๊ลุงน้อย ใผนี่ น้องเบลเน่อ น้องเบลกะ โอ้ ฟังตลอดเนาะ น้องเบลนี่เนาะ ครับ ยามคืนก็ฟัง เนาะ เป๋นแฟนคลับของตุ๊ลุงดอย ถ้ามีโอกาสมาจัดช่วง3 โมงนี่ เอาตุ๊ลุงแก้วมาตวย เอาตุ๊ลุงแก้วมาตวย มันจะมีคนฟังว่าหาธรรมเมืองนี่เมื่อวันนี่ มีก่ะ ฮะ ฟัง มีอยู่เนาะ ตุ๊ลุงแก้วนะ อันละเหรอ อยู่ไก๋ก็ซ้ำใส่นักหันน้อยกะ อู้ง่ายๆ นี่คือตุ๊ลุงแก้วนี่เปิ้นเป๋นตั๋วตลกของตุ๊ลุง คือแบบ คราวแล้วผมจ๋ำได้ว่าตี้ตุ๊ลุงดอยแซวเปิ้น โอ้ ตั๋วจะอู้ก็อู้นะ คราวแล้วตี้แซวกั๋นเล่นนั่นน่ะ แซวกั๋นเล่นตุ๊ลุงแก้วนะครับ อ๋อ ตั๋วจะอู้ก็อู้นะ เปิ้นว่าก่อนตั๋วนะ ตั๋วบ่อู้นี่ นั่นก่ะเนาะ นั้นถ้าจะเมินละนี่ เมินนักแก ไปกับแซวกั๋นเนี่ย ผมมานั่งใค่หัวนะ กิ๋นข้าวไป ออกไปแล้วตรงนั้นเลย น่าจะเป๋นช่วงมะแลงเนี่ย ครับ แล้วก็ถ้ามีโอกาสบ่าย 3 นี่ผมจัดได้นะครับ ถ้าเปิดว่าพวกมันไม่เหมือนกันนะครับ ถ้าได้เข้ามาแหมกำเนาะ จะจวนตุ๊ลุงแก้วเข้ามาตวยเนาะ ครับ ไม่ใช่ว่าผมเรื่องมากอะไรอย่างเงี้ยนะครับ เอา บ่เป๋นหยัง บ่เป๋นหยัง ข้อเสนอแนะ อยากคืออัน อยากคืออาจารย์ได้สนทนากั๋นโดย อ๋อ ครับ ครับ เอาไปดี ดีก่อนแล้ว ให้เขาจะได้หนักๆ ครับ อนุโมทนา สาธุ สาธุ เจียงใหม่มาแล้ว เมืองฝางมาแล้ว ต่อไปตี้ไหนเอ่ย 1865 เจริญพร เข้าใจ๋ เข้าใจ๋ว่ามาเว้ย เว้ย มาฟังหั้น ตี้ไหนจ๊ะ แม่วอนครับ แม่วอน ครับ เอาไปฟัง บ่ปิดวิทยุนี่ ไปฟังวิทยุมันบ่ตันกั๋นเน่อ อัน แม่วอนตี้ไหนก่อ อำเภอหยัง ผมอยู่อำเภอแม่วอนครับ ปนานพัน ปนานพันนี่กะ ครับ โอ้ เป๋นจะไดพ่อง เนื้อหาสาระ ฮะ เนื้อหาสาระปอจะไปได้ก่อ ครับ เข้าใจ๋อยู่เนาะ ครับ อนุโมทนาเน่อ ครับ ขอบคุณหลายๆ 6651 เจริญพร นมัสการเจ้า ตุ๊ลุงดอย แจ้ซ้อนก่านี่ หลังการแม่สาวเจ้า อำเภอแม่อาย อ๋อ แม่สาวปู๊นกะ เจ้า จ้างโทรหาตุ๊ลุงเนี่ยเหรอ เมื่อคืนน่ะ เนาะ ตุ๊ลุงออกวันจันทร์เนาะ ออกวันจันทร์เมื่อคืน เจ้า นี่มาแตนตุ๊ลุงยองกะ มาแตนตุ๊ลุง ตุ๊ลุงอภิวัฒน์กะหา ท่านอภิวัฒน์ ตึงตุ๊ลุงยองไปตวยกั๋นแหม เปิ้นไปตวยกั๋นแหมแซบ เจ้า ใค่จะไปแอ่วสักตี้ก้า ตุ๊ลุงดอยยังเอาตุ๊ลุงแก้วมาตวย มันเปิ้นบ่ตันได้เกียมเนื้อเกียมตั๋วกะวันนี้ แตนอย่างใดก็จัดดีนะเจ้า เล่าธรรมจัดดี ตุ๊ลุงแก้วนะเนาะ ตุ๊ลุงดอยก็เล่า เก่ง เก่ง โอ้ ว่า วันตี้ 26 นี่ปะกั๋นอยู่ก้า ก็ว่าซ้ำตั๊กหยังก็ถ้าจะไปอยู่ เออ หื้อก๋ำลังใจ๋นะเจ้า อนุโมทนา นมัสก๋านเจ้า สาธุ สาธุ เมียงฝาง บ้านอื่นลอมีไหนพ่อง 9871 บ่ได้จดจื้อใผไว้สักคนเนี่ย ญาติโยมตังหลาย จื้ออะไร นมัสก๋านเจ้า จื้อหยัง โยมพิสมัยเจ้า จากแม่ริมเจ้า พิสมัยจากแม่ริม โอ้ หลายดอยนี่บ่ดายลูกเนาะ เจ้า ตุ๊ลุงดอยตี้มาวัดฝายหินก่อเจ้า แม่นแล้ว ตุ๊ลุงดอย ตี้มาวัดฝายหิน ตี้จวนเปิ้น ตี้บอกหื้อเปิ้นว่าไหว้พระดังๆ ก้า เอี้ยเนาะ เออ นั่นน่ะ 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 เจ้า ฟังตุ๊ลุงเล่านิทานมาตัดเหมือนนอนฟังอยู่นะ เออ เป๋นไงบ้างต๋อนนี้สุขภาพพอจะดีขึ้นหรือยัง ดีขึ้นแล้วเจ้า ดีขึ้น เจ้า มันใก้วันเกิดก็ว่าได้บ่ฮู้ มันเป๋นเมื่อยเป๋นไข้ เป๋นอาทิตย์เนาะ ขั้นเนื้อขั้นตั๋วก้า เจ้า แม่นแล้วเจ้า เออ ขั้นเนื้อขั้นตั๋ว อาก๋านมันจะเปลี่ยนแปลงแล้วลูก บ่ค่อยดีตวย หรือว่าอันเขาเจ้าไปตาก คล้ายๆ ไปตากลมอะ อ๋อ แม่นอะ ลมมันเปลี่ยนอากาศ เจ้า แม่นฮะ ภูมิแพ้ แม่น เหมือน เจ้า งั้นก็เป๋นก๋ำลังใจ๋หื้อเน่อ จะเอาอันเมตต๋า แผ่เมตต๋าไปนักๆ เจ้า ความสบายอกสบายใจ๋ ขอบพระคุณตุ๊ลุงนะเจ้า สาธุ อนุโมทามิ เจ้า 0932722499 เหลือกี่นาทีนี่ ญาติโยมตังหลาย 16 นาฬิกา 57 นาที โอ้ หมดเวลาเหียแล้วกั๋นนี่ ยัง 2-3 นาที ยัง 2-3 นาที ก็ได้แหมสักสองสามคนเนาะ เจริญพร เจ้า กราบนมัสก๋านเจ้า เข้า ลูกตางใดมานั่น พุทโธ เศรษโฐ ติโลกัสมิง สัพพะสัตตานัง อย่า โอ้ ท่องไว้ในอกในใจ๋ แสดงว่า ฟังเจ้า แสดงว่าขาประจ๋ำ ก็โทรหาต้านอยู่ตลอดนั่นแหละ แต่มันบางทีมันบ่ติด มีโทรตั้งแต่นี้แต่เจ๊าแล้วเนี่ย เดี๋ยวพอมาติดประเดี๋ยวนี้ โอ้ บุญมาวาสนาส่งมันตึงได้ติดกั๋นเนาะ เจ้า นี่เป๋นนิสิตตี้อยู่แม่สูนน้อยเมืองฝางนะเจ้า แม่สูนน้อยเมืองฝาง โอ้ ม่วนดี โฆษกาเศรษฐีนี่นะเจ้า โอ้ มีบาปกับคนเนาะ เออ นั่นน่ะ เนี่ย เปิ้นว่าอันคนเนี่ยอย่างใหญ่มันจะต๋าย มันจะต๋ายอะ คนบ่ต๋ายซ้ำเนี่ยตึงต๋ายอะ นั่นแหละครับ อย่างเงี้ย เออ เออ อนุโมทนา สาธุ สาธุ